티셔츠와 청바지는 국룰이죠. 국룰 딱 달라붙는 것보다는 살짝 세미와이드로 입었습니다. 너무 꾸민 느낌을 주지 않기 위해서 운동화로. 이번 착장은 검정 셔츠에 하이웨스트 바지로 깔끔하죠? 이 선이. 그리고 여기 보면 현중이라고 써있어요, 영어로. 선물 받은 거여서 다리가 길어 보이는 바지입니다. 좀 꾸미고 싶을 때 입는 패션이고 신발도 확실하게 힘을 줬죠? 이거 입는 날에 약간 멋있는 척 해줘야 돼. 패션은 흰 자켓에 아이보리 바지, 컨버스도 아이보리. 약간 딱 봄 색깔로 입어봤습니다. 이런 색깔 하면 봄이 생각나서 좀 밝게 한번 입어봤습니다. 이쁜가요? 자켓 이쁘죠? 이번 패션은 와이드 앤 와이드예요. 반팔인데 상의도 와이드, 바지도 엄청 통이 커요. 그래서 친구들이랑 제주도 같은데 편하게 여행 갈 때 입기 좋은 패션입니다. 와이드 와이드, 시원하고 편하고. 친구들이랑 가면 사실 안 꾸미잖아요. 와이드. 이번 착장은 니트 가디건 느낌인데 반팔이요. 봄에 되게 입기 좋고 반팔이어가지고 또 시원하고. 바지는 언밸런스하게 오히려 저는 통감 있는 바지, 찐청이에요. 꾸안꾸 느낌으로 멋부린 듯 안 부린 듯한 느낌으로 입어봤습니다. 신발은 약간 국룰템이죠. 컨버스로.
love is your day to start over. The moves are yours to make. It's okay. Get your new tattoo, your new tattoo. She glows in free mode, feels primo. She beats her OGs with sequels. Lethal her look, but she's sweet. 이번 패션은 솔로지역 보신 분들은 다 아실 거라 생각합니다. 파랑 셔츠. 작년 여름인가 자라에서 샀는데 재질이 너무 시원한 거예요. 그래서 하나 장만했을 때 그때 솔로지역에서 입고 나갔었어요. 바지는 연청이랑 같이 입었고요. 딱 달라붙는 바지보다는 전 약간 일자나 세미 와이드한 게 좋아가지고, 제가 위에 허벅지가 두껍고 종아리가 되게 얇아요. 약간 일자 핏 이런 것보다 세미 와이드 바지가 더 잘 어울리더라고요. 신발은 스니커즈. 이렇게 마지막 착장까지 입어봤습니다. 이거는 엄청 큰 흰 셔츠예요. 바지도 엄청 큰 슬랙스, 와이드 슬랙스. 제가 진짜 꾸미기 진짜 싫은데 어떻게 그래도 깔끔하긴 입어봐야겠다 할 때 양경, 뿔테 안경이랑 흰 셔츠랑 검정 와이드 슬랙스를 입습니다. 이렇게 실제 제 옷장에 있는 옷을 이렇게 입어봤는데, 제가 사실 옷이 진짜 없어요. 그래가지고 이쁘게 찍혔을진 모르겠지만 제가 다 앞으로 돈 열심히 벌어서 이쁜 옷 많이 많이 사가지고 재밌는 룩북 찍을 테니까 다들 많은 관심 부탁드립니다. 다음에 더 재밌고 즐거운 컨텐츠로 돌아오도록 하겠습니다. 안녕.